다시 한번 그리운 금강사 시작하겠습니다 누구의 주제랑가 맑고 군산 그리운 마음이 적도 나를 없어도 이제야 자유받는 어린 여인도 그 이름 다시 부를 우리 금강산 수수만년 아름다운 삶 못 가본지 몇몇에 오늘의 여자들로 온다 금강산은 우른다 한글자막 by 한효정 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 감사합니다. 김진강 한글자막 by 한효정 남쪽 땅 한글자막 by 한효정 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 한글자막 by 한효정